އިރުކޮޅަކުން އަޙްމަދު އާދަމްމެން އެންމެނަށް ދެން ހަދާނެ ނަހަދާނެ ގޮތެއް ވެސް ނޭނގުނު. އަޅުގަނޑުމެން ވިސްނާގެން ތިބި ކަމެއް ވެސް ނޫން މީ ސަރުކާރުން މިވަރުގެ ބޮޑު ފާރައެއް އަޅުގަނޑުމެންނަށް ލާފާނެ ކަމަކަށް. އިރުކޮޅެއް ނުވެ ދެން އެމީހަކާ އެމީހެއް ހިނގައްޖެ. އަޅުގަނޑު ވެސް ގެޔަށް ގޮސް އަވަހަށް މިސްކިތަށް އެރި. އަރާ ނަމާދު ކޮށްލަން އައިސް އިންދާ މަންމަ ބުނެފި ދަރިފުޅާ ހާދަ ކަންތައް ބޮޑުވެފައި ތިންނަނީ މިރޭ. އަޅުގަނޑަށް ވާހަކަވެސް ނުދެއްކުނު. އިރުކޮޅެއް ނުވެ ހެންވޭރު ރީކޯގަ އިނދެފަ އަޅުގަނޑު ގޮސް އަންހެނުން ގެޔަށް މަޖީދީ މަގު ހުރި ހެންވޭރު ޒީނިޔާ ހުއްޓާ މީހަކު ގޮވާލާ ބުނި ތިގެ ފުރާ ސިފައިން ވަދެއްޖެ. އެ ހިސާބުން ދެން ނޭނގެ ދުނިޔެއިން އާޚިރަތެއް އަޅުގަނޑަކަށް ވިސްނޭ އެއްޗެއް ވެސް ނޭނގެ. އަޅުގަނޑު ގޮސް ގެޔަށް ވަންއިރުގަ އަޅުގަނޑުގެ މަންމަ އެމީހުން ކޮއްޕާ ވައްޓާލާފަ އޮތީ ތިޖޫރި ހުޅުވާފަ، ތިޖޫރި ހުރި ފައިސާ ހުންނާނެތާ އޭރު ދަތުރުކުރަން މީހުން ފޮނުވާ ކުންފުންޏެއް ހުރިހާ ލާރިކޮޅު ނަގާ ބެޑްޝީޓަކަށް އަޅާގެން ގޭ ކުދިން ކިޔަވާ ފޮތްތަކާ އެއްޗެހި އަޅާގެން. އަދި އަޅުގަނޑު އެ ހާލުގަ ހުއްޓާ އެތަނަށް ދިޔާމަ އެތާނގަ ހުރި މީ އަޅުގަނޑު ނަމެއް ނުބުނާނަން. ކުއްލިއަކަށް ޕިސްތޯލެއް ނަގާ އަޅުގަނޑާ ދިމާއަށް، އަޅުގަނޑު ތި ގޮވާފާނެ، ތި ނަހަދާރި ތިކާ އެއްޗެއް ކަލޭމެން ތިޔާ ފަރިތަ ބައެއް ވެސް ނޫނޭ ތިޔަކީ، އަޅުގަނޑު ތިކާ ކަމެއް ނުކުރަމޭ. ދެން އަޅުގަނޑު ގެންދިޔައީ ޑިފެންސް ފެންޑާއަށް. އަޅުގަނޑު މަގުމަތީގަ ހިނގާފަ ދެފަރާތުގަ އޭރުގަ ގެންގުޅޭނެ ޓޮމީ ގަން ކިޔާ އެއްޗެއް ކޮޅުގަ ވަރަށް ބޮޑެތި ލޯވަޅު އަޅާފަ ހުންނާނެ އޭގެ ދޭތި ފެން. އަޅުގަނޑު ކުރީގަ ހުރެގެން ދާއިރު އަޅުގަނޑު ހިތަށް އަރާ މިދެން ގޮވާފިޔާ އަޅުގަނޑުގެ ދުވަސް ވެސް ދިޔައީ. އަޅުގަނޑު މީ މިވަރު ކަމެއް ކުރި މީހެއް ނޫން ހަގީގަތުގަސް. ﷲ އަށްޓަކާ މި ދަންނަވަނީ ހަމައެކަނި ވެރިކަން ކުރުމުގެ ވާހަކަ ދެއްކި. ގެންގޮސް އިލްޔާސް އިބްރާހިމްގެ ކުރިމަތީގަ އަޅުގަނޑު ބަހައްޓަން ގެންދިޔައިރު އަޙްމަދު އާދަމާ، އާދަމް މޫސާޔާ ކޮންމެ މީހަކުވެސް ވަރަށް ބަލިކޮށް ތިބި. ނުބައި ފަރާތަށް ފާރު ކާރިއަށް އަނބުރާ މި ހީވަނީ ބޮޑު ބޮޑު އެހެން ކަމެއް ވެގެން އުޅޭހެން. އަޅުގަނޑު ގެންދިޔައިރު އިލްޔާސް އިބްރާހިމް ތުރުތުރުއަޅާ. އިލްޔާސް މި ވާހަކަ ބެއްލެވިޔާ އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ހޭނުން މަޖިލީހުގަ އަދި ވާހަކަ ދައްކާނަން. އަޅުގަނޑާ ދިމާލަށް ބުނި ކޮބާހޭ މުހައްމަދު އަލީ އަތުން އަތުލި ކެސެޓް ވަރަށް ހަޑިކޮށް. އަޅުގަނޑު ބުނި އަޅުގަނޑު ކެސެޓެއް ނާތުލަމޭ އެނގޭތޯ. އަޅުގަނޑު މި ބުނި ކަލެޔާ ބޭބެއާ ދެމީހުން ފިލްމް ސްޓާރު ހެދިފަ ވެރިކަން ކުރިޔަށް ދޭނަމޭ. އޭރުގަ ސިފައިންގޭގަ ތިއްބެވި. އޭރުގަ ލާނީ ހުދުކުލާގެ މި ފަރެއް ލާ ހުންނަ ގަމީހެއް ލާ މިތަނަށް ހުންނާނެ ކަޅުކުލާ ފަށްތަކެއް އަރާފަ. ވަރަށް ހައިބަތު ބޮޑެތިކޮށް ހުރިހާ މީހުން އެއްފަރާތުގަ އަތުރާފަ ތިބި. އަޅުގަނޑު ދެން ލަދުން ވެސް ކުރާނެ ކަމެއް ނެތް ގެންގޮސް ބަހައްޓާ ބުނީ ވެރިކަން ބަދަލު ކުރަން ދޯއޭ ނިކުމެ ތިއުޅެނީ. މިހާރު މިއުޅެނީ ކޮން ކަމެއް ކުރަން؟ ﷲގެ ކުޅަދުންވަންތަ ވިސްނާ ވަޑައިގަންނަވާ. ދެން އަޅުގަނޑު ކާރީގަ ވަރަށް އެއްޗިހި ކިޔާ އަޅުގަނޑު ބުނީ ބޭބެ ފުރަމުން އަޅުގަނޑު ކާރި މިހެން ބުނެފައޭ ދިޔައީ. ބޭބެ އަޅުގަނޑަށް އަޅުގަނޑު ކާރީގަ ބުންޏޭ ބޭބެގެ އެކައުންޓުން އަޙްމަދު އާދަމް ބުނީމަ ލާރި ދޭށޭ. ބުނީމަ އަޅުގަނޑު ލާރި ދެމޭ. އިލްޔާސް އަޅުގަނޑުމެން އެއްވެސް ގޯސްކަމެއް ނުކުރަމޭ. މީހަކަށް އަނިޔާއެއް ދޭކަށް ނުވިސްނަމޭ. އަޅުގަނޑަށް އިނގޭ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންނާ ވާހަކަ ދައްކަމުން ގެންދާކަން އަޙްމަދު އާދަމް. ބުނީމަ ބުނި ނޫން ނޫން ކަލޭމެންނަށް ހީވަނީ ހެއްޔޭ މީ ރައްޔިތުން އަހަރުންނަށް ދީފައި ވެރިކަމެކޭ. ކަލޭމެންނަށް ފެންނާނެ މިތިބަ ނަސީމެންނަށް ހަދާލި ގޮތް. ދެން ބަހައްޓަނީ ރަމަޟާން މަސް 27 ވިލޭރޭ. އަޅުގަނޑު އެގޮތަށް ކޮޅަށް ބަހައްޓަމުގެ ކުރީގަ ދެމާ ދޮންއަލިފުޅު ކިޔާ ބޭފުޅުން އޭރު އުޅުއްވާނެ އަޅުގަނޑުގެ ދެއަތާ އެއްކޮށް ބިޑިއެޅި ބޮނޑި އަތުގެ ހަންގަނޑާ އެއްކޮށް. އަޅުގަނޑަކަށް ނޭނގެ ގަންނާ ކުރައްވާ ބިރުން އަތުން ދިލައެއް ވެސް ނުނަގާ. މިހެން ހުއްޓާ ފެނުނީ ބިންމައްޗަށް ދެއަތުގަ ބިޑިއަޅާ ހުއްޓާ ފެނުނީ ބިންމައްޗަށް ލޭތިކި ތަޅަމުން ދަނިކޮށް. ފެނިގެން އަޅުގަނޑު ބަލާލިއިރުގަ މިތަނުން ނާރެއްތޯ ހަންގަނޑެއްތޯ ކޮންމެސް ތަނެއް ކެނޑިފަ ހުރި. ދެން އަޅުގަނޑަށް ނުކެރުނު ބިރުން އަނެއްކާ އެވާހަކަ ބުނާނީ ކޮންމެ މީހަކާ ބަޑިއެއް ހިފާ މީހަކު އެބަ ހުރޭ ވަރަށް ނުރައްކާ ގޮތަކަށް. މިގޮތަށް ބެހެއްޓި އިނގޭތޯ ހާރުކާން ވެސް ދެން ގޮވި. ހާރެއް ކެވޭނެތޯ އެހާއިރު ވާރު ގެންދިޔައިރު ފާރު ހުރި ކިހިނެއްތޯ ކާނީ؟ މި ކަރާ އެއްޗިހި ހިކިގެން ގޮސް ބޭރަށް އަންނަ ގޮތްވެފަ. ދައްކަން މި ވާހަކައެއް ވެސް ނޭނގެ. ތަހުގީގު ކުރާ އުސޫލެއް އެއްވެސް އެއްޗެއް ނޭނގެ. ގާނޫނެއް ގަވާއިދެއް އޮންނަ އެއްޗެއް ވެސް ނޭނގެ. ގެންގޮސް މިތަނުގަ ބަހައްޓާފަ އަނެއް ދުވަހު ހެނދުނު މަސްބޯޓު ގަނޑަކަށް އަރުވާފަ އަޅުގަނޑާ އެކީގަ ދެން މިދިޔަ ހުރިހާ މީހުން އަނދަގޮނޑިތަކެއް އަރުވާފަ އަވީގަ ބައިތިއްބައިގެން ގިރިފުއްޓަށް. އަޅުގަނޑުމެން ގެންގޮސް ގިރިފުއްޓަށް ބާލާފަ އަންނަހަރޭ ވަރަށް ބޮޑެތި މުގުރު ހިފައިގެން ތިބޭ މީހުން ތިބެނީ. ނަސީބަކު މުގުރު ބުރަކު ނުވެ ޖަހާ. ދެން ލަދުން ވެސް ކުރާނެ ކަމެއް ނެތް. އަނގަ ހިކިފަ. ރޯދައަށް މި ތިބެނީ އެއްޗެއް ނުވެސް ކެވޭ. ގެންގޮސް ބިންމަތީގަ މިކަން އިނގިވަޑައިގަންނަވާނެ ސިފައިންގޭގަ ތިއްބެވި ބޭފުޅުންނަށް. ބިންމަތީގަ ވެލި އަޅާފަ، ވެލިމަތީގަ ބޭއްވި. ވެލިގަނޑުގެ މަތީގަ އަޅުގަނޑުމެން ބާއްވާފަ، ދެއަތުގަ ދެފަޔާ އެއްކޮށް ޗޭނު ޖަހާފަ ގުދުކޮށްލި. އެގޮތަށް ދެން ބާއްވާފަ މި އޮންނަނީ ތިން ރޭ ތިން ދުވާ ވެއްޖެ. ރޯދަ ވިއްލަން ގެނައީ އަންދާލާފައި ރޮށިގަނޑަކާ އެއާ އެކީގަ ގެނައީ ލޮނާ މިރުހާ އެއްކޮށްލާފަ ހުރި އެއްޗެއް. މައުމޫނު އަޑުއިވިވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު ހީކުރަން މި މީހުންނަށް އަނިޔާ ނުކުރާ ވާހަކަ ދައްކާއިރުގަ. އަޅުގަނޑު ދެން ގަންނާ ކުރައްވާ ބިރުން އެތަނުގަ މި އޮންނަނީ. ޖިންނިއެއް އެއްޗެއް އަތުވެދާނެތީ ވަލުތެރޭގަ އޮތީ. އެއަށްވުރެ މާ ބިރުގަނެ އެނގޭތޯ މި މީހުން އައިސް ކުރާނެ އަނިޔާ. ދެން މިހެން ބާއްވާފަ އޮއްވާ މީހަކު އައިސް ބުނެފި. ތިން ދެ އެ އީދު ބަންދު މިއައީ 27، 28 ދެން އައިސް، 29 ވެގެން އީދު ވެގެން އީދު ނިމުނީމަ މާލެ ގެންދަނީ. ދެން މާލެ ގެންދަން ވެގެން ލޯންޗު ގެނެސް ކާރި ކޮށްލީމަ އަޅުގަނޑު ބުނެފިން. ލޯންޗުގެ ކަޅީ ތެރެއިން ލާގެން ގިރިފުރިން މާލެއަށް ނުގެންނާށޭ އަޅުގަނޑު. ތިގޮތަށް ތި ބިޑިތައް އަޅުވައިގެން މި ކަނޑުގަވެސް އަޅުގަނޑު ކުރާނެ ކަމެއް ނޯންނާނެ. އަޅުގަނޑޭ އަޑިއަށް ދާނީ ތިބޭފުޅުން ފަތާފަ އަރާނީއޭ. ބުނީމަ ވާހަކައެއް ނުދައްކާ. ގެންގޮސް ގަންނަވާލި ލޯންޗަށް. ލާގެން މާލެ ގެންނައިރު އަޅުގަނޑަށް މާ ބިރުބޮޑު އެއްކަލަ ކަނޑޫމަށްވުރެސް ބިރުބޮޑު މީހުން އެއްވެފަ އޮވޭ ތަޅާފާނެތީ. ނަސީމްމެންނަށް ހެދި ގޮތް އަޅުގަނޑު ދެކުނީ. އެދުވަސްކޮޅު އެކަމަށްޓަކާ މާލޭގަ އުޅޭ ވަކި ބަޔަކު އެއްވަނީ. ގޮސް މާލޭ ގޭގެއަށް ގޮވާލަނީ އައްބާސް އިބްރާހިމް އިސްވެ ހުރެގެން. މިރޭ އެ ސޮލީބު ޗާޕުކުރަން އުޅޭ ކަލޭގެ އިސްވެ ހުރެގެން މާލޭގެ ގޭގެއަށް ގޮވާލަނީ. ކޮބާ ބާޣީން ނެރެނީ، ބާޣީން ނެރެނީ، އެންމެން ނިކުމޭ ކިޔާގެން މީހުނަށް ބޮނޑިރަތް ދީގެން ކާޓޫނު ކުރާގެން ހަޑިހުތުރު އެއްޗިހި ގޮވާ މީހުން ނެރުނީ. މި ކޮންބަޔަކު ކުރި ކަމެއްތޯ؟ ދެން އެތަނަށް އަޅުގަނޑު މި ބަލަނީ ފުނަދޫ ނައްޓާލީއްސުރެ ފަށާގެން ބޯ ހިއްލަ ހިއްލާފަ މީހުންގަނޑު އެއްވެފަ، އަނެއްކާ އެތަނުގަ ގުދަށް ބާވާގެ މީހުން ފަހަތުން ތަޅަން ފަށާފި ކިހާ ވަރެއް ވާނެތޯ؟ ދެން ގެނެސް މާލެއަށް ގެންގޮސް އިލްޔާސް އިބްރާހިމް ކުރިމަތީގަ އަޅުގަނޑު ބޭންދި. ސުވާލަކީ ކޮބާތޯ؟ ބޭބެއަށް ވެރިކަން ލިބިއްޖާ ކަލޭ ހުންނާނީ ކޮން މަގާމެއްގަހޭ؟ އަޅުގަނޑު ދެންނެވީ އިލްޔާސް ތި އަނިޔާ ކުރުމުގެ ބޭނުމަކީ ކޮބާތޯއޭ؟ އަޅުގަނޑު ގަޟާ ހާޖަތް ކުރުމަށްޓަކާ، ނަމާދު ކުރުމަށްޓަކާ، އަޅުގަނޑު އަތުން މިއެއްޗިހި ނައްޓާލިޔަކަސް އަޅުގަނޑު ދުވެ ފިލާނީ ކޮންތަނަކަށްތޯއޭ؟ ދެން ހަމަ އެރޭ ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ހުތުރު އެއްޗިހި އަޅުގަނޑާ ދިމާއަށް ކީ. އަޅުގަނޑެއް ނުކިޔާނަން އެ ވާހަކައެއް. މީހުން ތެރެއަކު ނުދެއްކޭނެ ވާހަކައެއް. ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް ކުރެވޭ. އެރޭ ގެންގޮސް ބާންދާފަ. އޭރު އަޅުގަނޑުގެ ދޮންބައްޕަ އަޅުގަނޑު ވަރަށް ލޯބިވާ މީހެއް. އަލް މަރުހޫމް ވޭމަންޑޫ އަލީ އެއީ. ދެން އޭގެ އޭރު ބައްޕަ ހުންނެވީ ސިލޯނުގަ. ދެން ބޭބެ ފިލާފި. އޭނަ ކޮންމެ ކަމެއްގަސް އެކަހަލަ ގޮތަކަށް މި ކަންތައް ކުރަނީ. ދެން ދެން އަޅުގަނޑު އެތަނުގަ ބާންދާ އަޅުގަނޑުގެ އަދި އެއްބަފާ ބޭބެ އުޅޭނެ އާދަމް މަނިކު. ވަރަށް ވައްތަރުވާނެ. ވިލިނގިލީގަ އުޅޭ ބޭފުޅުންނަށް އެނގިލައްވާނެ. ވިލިނގިލީގަ އައިސް އުޅޭނެ ވަރަށް ގިނައިން އަޅުގަނޑާ އެކީގަ. މިވަގުތު އެކަމު ރާއްޖެއަކު ނެތް. އަޅުގަނޑަށް މި ފެންނަނީ އަޅުގަނޑުގެ ބޭބެ. އޭނަޔަކީ މިކަމާ ގުޅުންވެސް ހުރި މީހެއް ނޫން. މި ވާހަކަ އަޅުގަނޑު ގޭގަވެސް މީހަކާ ނުދައްކަން. މަންމަމެންނަށް ވެސް އިނގޭނެ. މިއުޅެނީ ބޭބެ ވެރިކަން ހޯދަދޭން މިއުޅެނީ. މީގެ އަޅުގަނޑު ކުރަން ވެސް އުޅުނު ކަމެއް ނޫނޭ އޭރަކު މީ. މިހާރު މިއުޅެނީ އަންނިއަށް ވެރިކަން ހޯދާދޭކަށް ނޫން، މިހާރު މިއުޅެނީ ރައްޔިތުންނަށް ހޯދާދޭން. އެ ވާހަކަ ވެސް ބުނެލީ. ދެން އަޅުގަނޑު ގެންގޮސް ބާންދާފަ އަޅުގަނޑަށް މި ފެންނަނީ ކުއްލިއަކަށް އަޅުގަނޑުގެ ބޭބެ ރޯތަން. ބަލާލިއިރު، ބަލަ، މިކަލޭގެ މިއޮއް ގެންނަނީ ބިޑިއަޅާގެން. އަޅުގަނޑު ބުނެފިން ދެން އޭނަ މިތަނަށް ގެންނަން ބުނީމަ، ފޯރިމީހާ ބުނި ބޭރަށް ނުނިކުންނާނެ. ބޭބެ އަޅުގަނޑު ފެނުނީމަ ރޮވުނު، އަޅުގަނޑަށް ރޮވުނު. ދެން ބޭބެ އަޅުގަނޑު ކާރީ، އަޅުގަނޑު ސުބްޙާނަﷲ ވާހަކަ ނުދައްކާރެ މީ ވަރަށް އެހެން ކަހަލަ ތަނެކޭ މީ. އަޅުގަނޑު އޭރު ދެތިން ހަތަރު ދުވަސް ވެލާގެން ކުޑަކޮށް މިހިރީ ފެނަށް ދިރޭގޮތް ވެފަ އެތަނަށް. ދެން ކީއްތޯ ކުރާނީ؟ ކަނޑުވީމަ ފިރުވަޅު މުދާވެސް ކަނޑި. ދެން އެތާ ހުންނަން ނޫންތޯ ޖެހޭނީ. ކާއެއްޗެއް އެއްޗެއް ނުދޭ މި ހާލުގަ ބަހައްޓާފަ ހުރީ. ދެން އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު އެބަ ބަލިވެޔޭ ރޭގަނޑު ބިންމަތީގަ ނިދަންވީމަ ބަލިވޭ. ބުނީމަ ފަތްޖެހިގަނޑެއް ގެނެސްދީ އޭގެ ތިން ދުވަސް ފަހުން ފުނަލަކާ. އެ ދެން ގޮޅި ހުންނަނީ ދުވާލު ވެއްޖިޔާ އެހާ ހޫނުވާ ގޮތަށް ހަދާފަ، ރޭގަނޑު ވެއްޖެ އެހާ ފިނިވެ ވަލުތެރޭގަ. މި ބުނާ ދުވަހުގެ މެންދުރު ފަހުން ގަޑިއެއްގަ އަޅުގަނޑު ކާރި ބުނެފި. ފާހަނައަށް ދާން އަޅުގަނޑު ބުނި އެހެންޏާ ވީ އަޅުގަނޑު ކާރި ބުނާނެ މިތާ އާނުގަނޑު މައްޗަށް ފައިބާ އަތިރިއަށް ދާރޭ. އަޅުގަނޑުގެ ފައިގެ ތަންތަން މިހިރީ ހަލާކުވެފައޭ. އާނުގަނޑު މައްޗަށް ދަނިކޮށް ކައްސާލާގެން ވެއްޓި ފަޓުލޫނު ބާލަން އުޅެނިކޮށް ރޯރިޔާމުން އެތަނަށް ވެއްޓި ތަންތަން ހަލާކުވެފައޭ އަޅުގަނޑު މިހިރީ. މިއަދު ކީއްކޮށްތޯ ފާހަނައަށް ތި ގެންދަނީ. ދެން އަޅުގަނޑު ފާހަނައަށް ދަނީ. ދިޔައިރުގަ އެއްކޮޅުން މި އަންނަނީ އަޅުގަނޑުގެ ބޭބެ، އަނެއްކޮޅުން މި އަންނަނީ އަޅުގަނޑު. ދެން ބަޑިގުދަނުގެ ފެންޑާއެއް އަޅުގަނޑު ހީވަނީ ސިފައިން ޓްރޭން ކުރާ ހިސާބެއް އެތަނުގަ ހުރީ. ބަލާލިއިރު އެތަނުގަ އަޅުގަނޑުގެ ބައްޕަ ބާންދާފަ، ބައްޕަ ކުރިމަތީގަ އަޅުގަނޑުމެން ދެމީހުން ދެކޮޅަށް ދަމަނީ މި. މި ކިހާ އަޅުގަނޑު ބައްޕަ ރޮއެ އެކަމުގަ އަޅުގަނޑު ކިޔަނީ ބައްޕަ އިނގޭތޯ އަޅުގަނޑުގެ ދޮންބައްޕައަށް. އެކަމުގަ މީހާ މަރުވެ ދިޔައީ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުގެ ބޭބެ މިހިރީ ބުއްދި ކިހިނެއް ވެފަބާ އޭނަ ހެރީ.